ఫస్ట్ మనకి ఆఫ్లో ఉంటుంది, కాటన్లో తిప్పాలి. ఓకే, కాటన్స్ అంటే డైలీ మీరు రోజు వాడాలంటే కాటన్స్ ఆప్షన్ పెట్టి వాడుకోవాలి మీరు. ఓకేనా, ఈ ఆప్షన్ పెట్టుకోవాలి. తిప్పటం, ఇది తిప్పటం అంటే ఇలా తిప్పటమే. అది కాటన్ అంటే కాటన్లో తిప్పటం. కాటన్స్ అంటే డైలీ వాష్, రోజు వాడాలంటే ఈ ఆప్షన్ పెట్టి వాడుకోండి. పక్కన టైం వచ్చేసి 1 అవర్. ఆ 1 అవర్లో మీకు మొత్తం అయిపోద్ది, వాష్ రిన్స్ డ్రై అయిపోతుంది. అయిపోయాక అలారం వస్తుంది. కాటన్ 6 వేబుల్ అంటే బెడ్షీట్ ఉంటాయి కదా, చిత్రాలు, దుప్పట్టు, బ్లాంకెట్ అలాంటివి ఉంటే సెకండ్ ఆప్షన్ వేసుకోండి. సింథటిక్స్ అంటే వర్క్ చార్జెస్ ఉంటాయి కదా, ఫ్యాన్సీ చార్జెస్ అలాంటివి సింథటిక్స్ ఆప్షన్ వేసుకోండి. మిక్స్లో అంటే డోర్ కర్టన్స్, డోర్ మ్యాచ్ చేస్తారు కదా, అలాంటివి ఉంటే మిక్స్లో ఆప్షన్ వేసేసుకోండి. ఓకేనా, డెలికేట్స్ అంటే సిల్క్ శారీస్ ఉంటాయి కదా, పట్టు చీరలు అలాంటివి ఉంటే స్మూత్ వాష్ కోసం డెలికేట్స్ ఆప్షన్ వేసేసుకోండి. వూల్ అంటే స్వెటర్ ఐటమ్స్ ఉంటాయి కదా, చలికాలం వాడే స్వెటర్స్. అవును, ఇది ఒకసారి ఇదే మరి ఇది ఇక్కడికి వచ్చింది కదా. అవునండి, మనకి ఏ ప్రోగ్రామ్ కావాలో ఈ నావ్ అక్కడ ఉంటుంది అనమాట, ఈ మార్క్. అంటే మీరు ఊళ్ళ దగ్గర లేదు చూడండి ఒకసారి, ఊరికి వచ్చింది అది అంటే మీ మీద ఇక్కడికి వచ్చేసింది. ఓకే, వూల్ అంటేనేమో స్వెటర్స్ ఉంటాయి కదా, అలాంటివి ఉంటే వూల్ ఆప్షన్ పెట్టేసుకోండి. డ్రమ్ డిస్కెల్ అంటే ఇది ఇంపార్టెంట్ మనకి. కరెక్ట్ ఉంది వూల్ నాకు. డ్రమ్ డిస్కెల్ అంటే మనకి ఇది ఇంపార్టెంట్ అనమాట. అంటే మనం డ్రమ్ క్లీన్ చేసుకోవాలి ఖచ్చితంగా మంత్లీ ఒకసారి. ఇది దేనికోసం చేస్తారంటే మీరు హీటర్ వాడారనుకోండి, ఆ హీటర్ తెల్లగా ఎలా పట్టేస్తారు స్కేలింగ్, అలా లోపల డ్రమ్కి పట్టేస్తారు అనమాట. కాబట్టి డ్రమ్ క్లీన్ మాత్రం ఖచ్చితంగా మంత్లీ ఒకసారి ఇంపార్టెంట్. ఒకవేళ మీరు డ్రమ్ క్లీన్ చేసుకోకుండా డ్రమ్ క్లీన్ అయితే ఇంకా వారంటీ ఇవ్వరు అనమాట వాష్ అట్లా. బాస్ ఇది డ్రమ్ డిస్కెల్, ఇది మీకు 5 months వస్తుంది. నెక్స్ట్ స్పిన్ అంటే ఓన్లీ ఫర్ డ్రై అనమాట. కడుగున్న బట్టలు ఉంటే మీరు డ్రై చేసుకోవచ్చు సపరేట్గా. అంటే మామూలుగా తడిగా ఉన్నాయి బయట ఎండేసిన బట్టలు వర్షం తడితే తీసుకొచ్చి డ్రై చేసుకోవచ్చు. రిన్స్ అంటే ఓన్లీ జాడించుకోవడం బట్టలు. మీరు ఏమైనా బయట ఉతుకున్న బట్టలు ఉంటే రిన్స్ ఆప్షన్ చేసి మీరు జాడించుకోవచ్చు సపరేట్గా. షర్ట్స్ అంటే స్కూల్ పిల్లల యూనిఫామ్స్ కానీ కలర్ పోయి బట్టలు ఏమైనా ఉంటాయి కదా, అలాంటివి షర్ట్స్ ఆప్షన్ వేసేసుకోండి. స్పోర్ట్స్ వేర్ అంటే టీ షర్ట్స్, ట్రాక్స్, గ్రౌండ్కి వేసుకెళ్ళే బట్టలు లాంటివి ఉంటాయి కదా, అలాంటి సెట్ ఎక్కువ వచ్చిన బట్టలు ఉన్నా కూడా స్పోర్ట్స్ వేర్ ఆప్షన్ వాడుకోండి. జీన్స్ డార్క్ వాష్ అంటే బాగా మందంగా ఉన్న బట్టలు ఉంటాయి కదా, అలాంటి సంబంధించిన అలాంటివి ఈ ఆప్షన్ వాడుకోవచ్చు, జీన్స్ డార్క్ వాష్. యాంటీ బ్యాక్టీరియా అంటే హాస్పిటల్లో ఎవరైనా పెద్దవాళ్ళు పేషెంట్స్ ఉన్నా, హాస్పిటల్కి బట్టలు ఉన్నా, లేదా మనసులో ఎవరైనా పిల్లలు ఉంటారు కదా, వాళ్ళ యూరిన్ పోస్తారు, అలాంటి బట్టలు ఉన్నా కూడా యాంటీ బ్యాక్టీరియా ఆప్షన్ వేసుకోండి. దీంట్లో హీట్ వాటర్ ఎక్కువ వస్తుంది. దాంట్లోంచి వచ్చేస్తుందా మనకి వాటర్, హీట్ వాటర్ లోపల హీటర్ ఉంటుందండి, వాటర్ వెయిట్ చేస్తుంది. క్విక్ అంటే ఇది ఎమర్జెన్సీ వాష్ అనమాట. ఫస్ట్ మీరు ఆప్షన్ పెట్టగానే 15 minutes చూపిస్తాను టైం. 30 minutes 2 kgs చూపిస్తుంది అంటే 2 జతలు వేసుకోవాలి. 15 minutes క్విక్ వాష్. ఇక్కడ 30 minutes ఇచ్చారు కదా, ఈ 30 minutes రావాలంటే ఈ స్పీడ్ పర్ఫెక్ట్ నొక్కాలి, అప్పుడు 30 minutesకి వస్తుంది మనకి. 4 kgsకి వెళ్ళింది, అప్పుడు 4 జతలు వేసుకోవచ్చు 30 minutes. ఓకేనా, ఒకవేళ మీరు ఒకేసారి 6 pairs 7 pairs చేయాలంటే కాటన్స్ ఆప్షన్ పెట్టుకొని వాడుకోవచ్చు. ఒకసారి 6-7 జతలు వేయాలంటే కాటన్స్ ఆప్షన్ పెట్టి వాడండి. ఓకేనా, కొన్ని బట్టి ఈ ఆప్షన్ వాడుకోండి. రెండు జతలు ఉన్న దీంట్లో లిక్విడ్ వేస్తారు, దీంట్లో కంఫర్ట్ వేస్తారు. ఓకేనా, ఇది ఎక్స్ట్రా అనమాట. అది మనకి డ్యామేజ్ అయినప్పుడు దాన్ని వాడతాం. కంఫర్ట్ కూడా ఒకేసారి వేసేసుకోవచ్చా? 3 వేసేసుకోవచ్చు. ఫస్ట్ వేసేసుకుంటే లాస్ట్లో తీసుకుంటుంది మిషన్. అదే 3 ఒకేసారి. ఇప్పుడు ఈ లిక్విడ్ వాడితే కంఫర్ట్ వాడాల్సిన పని లేదంటారే మరి. అది ఈ బ్రాండెడ్ యాంటీ స్టెయిన్ అంటే మనకి బయట మీకు కావాలంటే 4 చేయండి తెచ్చిస్తాను. ఇది వాడితే అన్ని దీంట్లోనే వస్తాయి. మన యాంటీ స్టెయిన్ అంటే ఏంటంటే బట్టలకి నూనె మరకలు, గ్రీస్ మరకలు లాంటివి ఉన్నాయనుకోండి, యాంటీ స్టెయిన్ ఆప్షన్ ప్రెస్ చేసుకోండి మీరు. ఓకేనా, లేదంటే అది అవసరం లేదు మనకి. టెంపరేచర్ వచ్చేసరికి ఆటోమేటిక్ సెట్ అయిపోద్ది. 40 degrees ఉంటుంది లోపల. మీరు ప్రోగ్రామ్ మార్చే కొద్దీ టెంపరేచర్ చేంజ్ అవుతూ ఉంటుంది. ఓకేనా, నూనె మరకలు ఉంటే మాత్రం ఇది. ఓకేనా, చైల్డ్ లాక్ ఏది చెప్తానండి. స్పిన్ స్పీడ్ అంటే డ్రమ్ స్పీడ్ 1200 RPM ఇక్కడ ఇచ్చారు కదా, అంత స్పీడ్తో డ్రమ్ తిరుగుద్ది అనమాట. యాంటీ ట్యాంగిల్ అంటే ఏంటంటే ఒకవేళ మీ బట్టలు ముడతలు వస్తున్నాయి అనుకోండి, యాంటీ ట్యాంగిల్ ఆప్షన్ ప్రెస్ చేసుకోండి. అది ప్రెస్ చేసుకుంటే ముడతలు రావా? ఒకవేళ ముడతలు వస్తే నొక్కండి, ఏదైనా అవసరం లేదు. యాంటీ రింకిల్ అంటే
అంటే ఇప్పుడు బట్టలు చిక్కుపోకుండా కాటన్లో పెట్టినప్పుడు మనకేమైనా ముడతలు వస్తుంటే అప్పుడు యాంటీ ట్యాగ్ పెట్టుకోవాలి, లేకపోతే అవసరం లేదు. లేదంటే అవసరం లేదు. యాంటీబయాటిక్ అంటే బట్టలు చిక్కుపోకుండా ముద్దలాగా వేయకుండా ఫ్రీ వాష్ చేస్తుంది. అది రోజు పెట్టుకోవచ్చు అసలు. ఇది మాత్రం మొట్టలు వస్తున్నప్పుడు ఇది పెట్టుకోవాలి. అది రోజు అలా చిక్కు పడిపోతుంటాయి లంగాలు మోజా, అప్పుడు మాత్రం ఇది పెట్టుకుని ఫ్రీ వాష్ మన రెడీ అంటే ఏంటంటే దీంట్లో టైం ఉంటుంది మనకు అలారం అంటే ఇది ఇలా నొక్కి పట్టుకున్నాం అనుకోండి టైం పెరుగుతూ ఉంటుంది. ట్వంటీ 24 hours అంటే 1 day అనమాట. దీన్ని ఎట్లా వాడతారంటే మీరు ఒక 5 hours ఫంక్షన్కి వెళ్ళారు అనుకోండి, 4 hours టైం పెట్టుకోవాలి. మిషన్ 4 hours తర్వాత స్టార్ట్ అవుతుంది. మీరు వచ్చే గంట మధ్యలో వాష్ చేసి పెడతారు అనమాట. అలారం అంటే అలారం ఉంటాయి. స్పీడ్ పర్ఫెక్ట్ అని ఇలా చెప్పాను కదా, 15/30 చేయాలంటే నాకు మెయిన్ ఇయ్యాలి. మెయిన్ కాటన్. ఎప్పుడన్నా మీరు ఏం చేస్తారంటే ఫస్ట్ లోపల బట్టలు వేసుకోండి, దీంట్లో లిక్విడ్ కంఫర్ట్ పోసేయండి, కాటన్ సబ్స్టెన్స్ పెట్టి చివరి స్టార్ట్ బటన్ నొక్కేయండి. ఓకేనా? ఇప్పుడు కదా అసలు బట్టలు వేసాక లిక్విడ్ వేసాక ఆ తర్వాత ఇది అంతేగా. రెగ్యులర్గా అది కాటన్. కాటన్ ఇప్పుడు మీ కాటనే కదా మెయిన్, కాటనే ఉన్నాయిలే. సిల్క్ చేసినప్పుడు ఇప్పుడు వర్షాకాలం అది. ఇది డ్రైన్ మోటర్. ఓకేనా? ఇప్పుడు ఇప్పుడు మీరు వీక్లీ ఒకసారి తీసుకోవాలన్నమాట. లోపల కాయిన్స్ పిన్స్ లాంటివి ఏమైనా పడ్డాయి అనుకోండి, ఏమనంటే బయటకు వచ్చేస్తాయి. ఈ క్యాప్ తీస్తే వాటర్ వస్తాయి బయటికి, 4 to 5 liters వాటర్. వాటర్ బయటకు వచ్చేసినప్పుడు లోపల కాయిన్స్ కానీ పిన్స్ ఏమైనా పడ్డా కూడా బయటకు వచ్చేస్తాయి అనమాట. జస్ట్ ఇట్లా ఇప్పుడే ఇది తిప్పితే వచ్చేప్పుడు అది తిప్పితే మాకు ఇండికేషన్ ఏమన్నా ఇస్తుందా? ఏమన్నా